식감 좋은 영어 학습 아상영어다. 한 연구에서 심리학자 로렌스 스타인버그, 템플 대학교의 로렌스 스타인버그와 그의 공동 저자인 심리학자 마르고 갈드너는 나누었다. 306명의 사람을 세 개의 연령 집단으로, 즉 어린 청소년 평균 나이 14세, 조금 더 나이 든 청소년 평균 나이 19세, 그리고 성인 24세 그리고 이상. 여기서 서브젝트는 피실험자야. 피실험자들은 했다 컴퓨터화 되어진 운전 게임이니까 컴퓨터 운전 게임을, 이 운전 게임 속에서 선수는 플레이어는 피해야만 해. 충돌을, 벽과의 충돌. 어떤 벽이냐? 나타나는 벽, 경고 없이 도로 위에. 스타인버그와 그랄드너는 무작위로 하게 했어. 부여를 했어. 몇몇 참가자들이 경기를 하도록, 즉 게임을 하도록 혼자서, 혹은 두 명의 똑같은 나이의 또래들이 보게 한 채, 지켜보게 한 채. 조금 더 나이 든 청소년들은 점수를 획득했지, 약 50% 더 높은 점수를 얻었대. 지수, 어떤 지수냐? 위험한 운전 지수에서. 언제? 그들의 또래들이 있었을 때 그 방에. 그리고 운전, 조금 더 나이 어린 청소년들의 운전은 였다. 꽉 차게 2배만큼 렉리스, 무모했대. 언제? 다른 어린 10대가 있었을 때 주변에. 대조적으로 성인들은 행동했다. 비슷한 방식으로 뭐뭐와 상관없이 뭐뭐이든 아니든 그들이 있었든 그들 스스로 있었든 아니면 그들이 비업저브드 관찰을 당했든 다른 사람에 의해.